వారు శ్రేష్టమైన వర్తమానం మనకు అందిస్తారు. ప్రేమతో మనం అందరూ కూడా ఈ యొక్క వాక్యం ద్వారా మనం ఈ రాత్రి ఒక శ్రేష్టమైనటువంటి ఆ దేవుని యొక్క మరి వాక్యాన్ని మనం కలిగి ఉందాం. దేవుని ప్రేమ మన హృదయంలో నింపుకుందాం. ఈ రాత్రికాల సమయంలో ప్రభు అనుగ్రహించిన ఈ మంచి తరుణాన్ని బట్టి మొదటిగా ప్రభువుకి మహిమను ఆరోపిస్తూ ఉన్నాను. అలాగే ప్రేమతో ఈ స్థలానికి ఆహ్వానించిన దైవజనులు మరి ప్రభు కిషోర్ గారిని బట్టి, అలాగే రాజు పాస్టర్ గారు, అలాగే మన మధ్యలో దూర ప్రాంతం నుంచి కాస్త దూర ప్రాంతం నుంచి వచ్చిన దైవజనులు ఉన్నారు. వారిని బట్టి కూడా ప్రభుని స్థుతిస్తున్నా. కూడి చేరిన మీ అందరూ కూడా యేసుక్రీస్తు నామంలో అందరికీ వందనాలండి. ఈ శబ్దయంత్రంలో ద్వారా వింటున్నటువంటి ప్రజలకి, గ్రామస్తులందరూ కూడా, గ్రామ పెద్దలకు కూడా, ప్రతి ఒక్కరు కూడా యేసుక్రీస్తు వారి పేరట శుభాలు, వందనాలు తెలియపరుస్తూ ఉన్నాం. ఈ రాత్రి వేళ పరిశుద్ధ లేఖనంలో దేవుని మాటలు మనం జ్ఞాపకం చేసుకుందాం. ఈరోజు మూడు విషయాలు మనం వింటాం. ఆ ప్రాముఖ్యమైనటువంటి అంశం ఏంటంటే దేవుని యొక్క మాటకి లోబడుట, విధేయత చూపుట, లేకపోతే ఆయన మాటని వినుట అనేటువంటి దాని మీద ఈరోజు మనము దేవుని వాక్యాన్ని వినబోతున్నాం. ఒకటి, దేవుని యొక్క మాట మనం వింటే మనము జీవిస్తాం. దేవుని మాట వింటే మనం జీవిస్తాం. దేవుని మాట వింటే మనం ఆశీర్వదించబడతాం. దేవుని యొక్క మాట వింటే మనము వర్ధిల్లుతాం. కనుక పరిశుద్ధ లేఖనంలో చూడండి, బైబిల్ గ్రంథంలో మత్తయి సువార్త 17వ అధ్యాయంలో దేవుని యొక్క వాక్యాన్ని చదువుదాం. 24వ వచనం నుంచి 27వ వచనం వరకు చదువుకుందాం. అతడు ఇంటిలోనికి వచ్చి మాటలాడినప్పుడే యేసు ఆ సంగతి ఎత్తి, సీమోనా నీకేమి తోచుతున్నది? భూరాజులు సుంకమును పన్నును ఎవరి యొద్ద వసూలు చేయుదురు? కుమారుల యొద్దన అన్యుల యొద్దన అని అడిగెను. అతడు అన్యుల యొద్దనే అని చెప్పగా, యేసు అలాగైతే కుమారులు స్వతంత్రులే అయినను మనము వారికి అభ్యంతరము కలుగ చేయకున్నట్లు నీవు సముద్రమునకు పోయి గాలము వేసి మొదట పైకి వచ్చు చేపను పట్టుకొని దాని నోరు తెరచిన యెడల 1 షెకెలు దొరుకును. దానిని తీసుకొని నా కొరకును నీ కొరకును వారికిమ్మని అతనితో చెప్పాను. చాలండి, చిన్న ప్రార్థన అలాగే తలలో ఉంచుదాం. పరిశుద్ధుడా, మీకు వందనాలు. లేఖనాలు మీ మాటలు ప్రభువా, మేము నీ పిల్లలం తండ్రి. మీరు నాతోనూ మాతోనూ సూటిగా తేటగా ఈ రాత్రి వేళ మీరు మాట్లాడండి. మీ మాటలు మమ్మల్ని బ్రతికిస్తాయి. మీ మాటలు మాకు జీవాన్ని ఇస్తాయి. మీ మాటలు వెలుగై ఉన్నాయి తండ్రి. ఈరోజు మీరు మాట్లాడితే మేము బ్రతుకుతాం అయ్యా. మీ మాటలు ప్రభువా మమ్మల్ని బలపరిచే మాటలు. మాతో సూటిగా మాట్లాడండి. మీ వాక్కుని, రేమా వాక్కుని విడుదల చేయండి. వాక్కు ఇక్కడ విడుదల కాకుండా, వాక్యాన్ని గ్రహించకుండా, గ్రహించిన వాక్యాన్ని అనుసరించి బ్రతకకుండా అభ్యంతరకరంగా ఆటంకంగా ఉన్న ప్రతి విధమైన అంధకార శక్తులను నజరేయుడైన యేసుక్రీస్తు నామంలో కట్టి బంధిస్తున్నాం. యేసు నామంలో ఈ ప్రాంతం పైన ఉన్న ప్రతి అంధకారపు క్రియలను యేసు నామంలో బంధిస్తున్నాం. ప్రభువా, మీ మహిమ ఈ స్థలమందు ఉంచి మీ నామ ఘనత కొరకై అయా మీ పక్షంగా మీ దాసుని నిలబడుతుండగా మీరే మీ నోటి బోరగా వాడమని మీ చేతులకి అప్పగిస్తూ యేసు నామములో అడుగుచున్నాం తండ్రి, ఆమేన్. అందరూ సంతోషంగా ఉన్నారా? సంతోషంగా ఉన్నవారు దగ్గరగా దేవునికి స్తోత్రం చెప్తారా? ఇంకొంచెం గట్టిగా చెప్దాం, హల్లెలూయా. మనం గట్టిగా దేవుని స్తోత్రం చెప్తే మర్రు కొంటంతా మారుమోగిపోవాలి. యేసు నామములో గట్టిగా దేవుని స్తోత్రం చేద్దాం. మందిరం లేదు, ఆదివారం పెట్టుకుంటున్నాం లేదు మాకు. మరి ఎందుకు పెట్టుకుంటాం? గట్టిగా చెప్పండి, దగ్గరగా హల్లెలూయా.
ఇంకొంచెం గట్టిగా హల్లెలూయా. దేవుని స్తుతించిన ప్రతిసారి ఒకటి ప్రభుకి మహిమ వెళ్తుంది, రెండోది నీకు దీవెన వస్తుంది. మరొకసారి దేవుని స్తోత్రం చెప్పండి, హల్లెలూయా. అంతేగాని అయ్యగారికి ఏం పనులు లేదు, పొద్దాకళ్ళు చెబుతున్నారు అనుకోబాకండి. మాకు చాలా పనులు ఉన్నాయి.